ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހި ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު މިއަދު ކިޔާދޭން މިއުޅެނީ ތީގެ ތެރެއިން ކޮންމެ ބޭފުޅަކު ވެސް ވޯޓްލާން ދިއުމުގެ ކުރިން ވިސްނާލަން ޖެހޭ މުހިއްމު ކަންތައްތަކެއްގެ ވާހަކަ. އާދެ، 2018 ވަނަ އަހަރު އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އައީ އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަށް ހުވާކޮށް، އެކަމަށް އަހުދު ކަށަވަރު ހިފައިގެން. ނަމަވެސް، ކަން ވެގެން ދިޔައީ އެއާ މުޅިން ޚިލާފަށް. ޖެހިގެން އައި 2019 ވަނަ އަހަރުގެ އިރު އުދަރެހުން އަރައިގެން ދިޔައީ މި ލޮބުވެތި ގައުމުގެ ރައްޔިތުންގެ ގައިގަ ހީބިހި ނަގައިގެން ދާފަދަ ވާހަކަތަކެއް އެކުލެވޭ ރިޕޯޓަކާއެކީގަ. އާދެ، އެއީ މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އިސްލާމް ދީނަށް މަލާމަތާ ފުރައްސާރަކޮށް ނެރުނު އެމްޑީއެންގެ ރިޕޯޓް. އެއާއެކު މުޅި ދިވެހިރާއްޖެ އެއް އަޑަކުން ގުގުމަން ފެށީ، އެމްޑީއެންގެ ރިޕޯޓް ލިޔުނު މީހުންނަށް އިސްލާމީ ޝަރީޢަތުގަ އޮތް ޙައްޤު އަދަބު ދިނުމަށް. އެއާއެކު ރަށު ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތަކުން ބަޔާންތައް ނެރެން ފެށި. މަދަނީ ޖަމްޢިއްޔާތަކުން ބަޔާންތައް ނެރެން ފެށި. ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދިފާޢުގަ ރަށްތަކުގަ މުޒާހަރާ ކުރަން ފެށި. މަހަކަށް އެކަން ދެމިގެން ގޮސް، ޕްރެޝާ ބޮޑުވެ، ސަރުކާރު ވެއްޓިދާނެ ކަމުގެ ބިރު ހީވުމުން އެމްޑީއެން ނަމެއްގަ އުވާލަން ނިންމި. ނަމަވެސް، އެމްޑީއެން އުވާލެވުނު އިރު، ޖަމްޢިއްޔާގެ މީހުންނަށް ތިބީ ސަރުކާރުގެ މަތީ މަގާމުތައް ދީފަ. މިގޮތުން އެމްޑީއެން ހަމީދާ، ޕީޖީ ޝަމީމާ، ނޫޝީން ފަދަ މީހުން ހިމެނޭ. އެހިސާބުން ދެން އެމީހުންގެ ލާދީނީ އެޖެންޑާ ކުރިއަށް ގެންދަން ފެށީ ސަރުކާރުގެ ބޮޑެތި މަގާމުތަކުގަ ތިބެގެން. މިގޮތުން އެމީހުން ކޮށްފާ ހުރި ލާދީނީ ކަންތައްތައް އަޑުއައްސަވާލައްވާ. އެގޮތުން އެމްޑީއެން ހަމީދު އިސްވެ ހުރެ ފުލުހުންގެ ހުވާ ބަދަލުކޮށް، އިސްލާމް ދީން ފެޔަށްޖައްސާ، އިންސާނީ ޙައްޤުތައް ހިމާޔަތްކޮށް ކުރިއެރުވުމަކީ އިސްލާމް ދީން ހިމާޔަތްކުރުމަށްވުރެ އިސްކަމެއް ކަމުގަ ހެދި. އާދެ، ހުޅަނގުން އެކިޔާ އިންސާނީ ޙައްޤުތަކަކީ ކޮބައިތޯ؟ އެއީ، އެއްޖިންސުން ގުޅުން ހިންގުމާ، ބޭނުންހާ ދީނަކަށް އުޅުމުގެ މިނިވަންކަމާ، މިފަދަ އިސްލާމް ދީނާ ދުރު ތަފާތު ފިކުރުތައް. ނަތީޖާއެއްގެ ގޮތުން، ޓީވީއެމުން ވިއްސާރަ ދުނި ރަމްޒުކޮށްދެނީ ގުޅުން ކަމަށް ބުނެ، ކުޑަކުދިންނަށް އަމާޒުކޮށްގެން ލަވަ ދައްކަން ފެށި. އެއްޖިންސުން ގުޅުން ހިންގުން ޕްރޮމޯޓް ކުރުމުގެ ޕްރޮޕެގެންޑާގެ ތެރެއިން ރަސްފަންނަށް އަންހެން ހެދުން ލައިގެން ފިރިހެނުންތަކެއް ނިކުތުމުން އާއްމުން އެކަމާ ދެކޮޅަށް އަޑު އުފުލަން ފެށި. ނަމަވެސް، އަންހެން ހެދުން އަޅައިގެން ރަސްފަންނަށް އެއްވި ފިރިހެނުންގެ މައްސަލަ ތަޙްޤީޤު ނުކުރާ ކަމަށް ފުލުހުން ބުނި. އަދި އަލަމްގިރި މައްސަލާގައިވެސް މި ސަރުކާރުން ކަންތައް ކުރިގޮތް ތިޔަބޭފުޅުންނަށް އެނގިލައްވާނެ. ނަޝީދުގެ ކޮއްކޮ ނާޒިމް ސައްތާރު އެއްޖިންސުން ގުޅުން ހިންގި ކަމަށް އެއްބަސްވުމުން ވެސް ކުރި ކަމަކީ ގޭބަންދުކޮށްލުން. ދެންވެސް މިފަދަ އެހެން މައްސަލަތަކުގަ މި ސަރުކާރުން ކަންކޮށްފައިވަނީ ހަމަ މި ބީދައިން. ޣައިރު ދީންތަކަށް އުޅެން ގޮވާލާ މީހުންނާމެދު ކަން ކޮށްފައި ހުރި ގޮތަށް ބަލާލާއިރު، ދީނަށް ފުރައްސާރަކުރި އުފާ ނަމަކަށް ކިޔުނު އަންހެންމީހާގެ މައްސަލާގަ ރައްޔިތުން އަޑު އުފުލަން ފެށުމާއެކު، އޭނާ ހައްޔަރުކޮށް ތަޙްޤީޤު ކުރުމުގެ ބަދަލުގަ ސަރުކާރުން އޭނާ ރާއްޖެއިން ބޭރަށް ފުރުވާލި. ހަމަ އެފަދައިން މާތް ﷲ ސުބްޙާނަހު ވަތަޢާލާޔާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އިސްލާމް ދީނަށް މީސް މީޑިއާގަ ފުރައްސާރަ ކުރަމުންދިޔަ ރުސްތުމަށް ހައި ސެކިއުރިޓީ ދީގެން އޭނާ ގެންގުޅުނީ ސަރުކާރުގެ ޙިމާޔަތުގަ. އެކަމާވެސް ރައްޔިތުން ހަޅޭފަޅޭލަވަން ފެށުމުން އޭނާގެ މައްޗަށްވެސް އަދަބަކަށް ވާކަހަލަ އަދަބެއް ނުދީ ދޫކޮށްލި. އަދި އޭގެ ދުވަސްތަކެއް ފަހުން އޭނާގެ މައްޗަށް އެންމެ 6 މަސްދުވަހުގެ ޙުކުމެއް ކޮށްފަ ވަގުތުން އޭނާ މިނިވަން ކުރި. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފުރައްސާރަކޮށް، ކާޓޫނު އާއްމުކޮށް، ދީނަށް ހަޖޫޖެހި ޝައިހާން ކިޔާ މީހާގެ މައްސަލާގައިވެސް ރައްޔިތުންގެ ގިނަ ބަޔަކު އޭނާޔާ ދެކޮޅަށް ނިކުތުމުން އަވަސް އަވަހަށް އޭނާ ރާއްޖެއިން ބޭރަށް ފުރުވާލި. އަދިވެސް މިގޮތަށް ދީނަށް ފުރައްސާރަކުރި އެތައް ބަޔަކާމެދު މި ސަރުކާރުން ޢަމަލުކޮށްފައިވަނީ މި ބީދައިން. މީގެ އިތުރުން ހިންދޫ ދީނުގެ އަޅުކަމެއް ކަމުގައިވާ ޔޯގާ މިރާއްޖޭގަ ފާޅުކަން ބޮޑު ގޮތެއްގަ ސަރުކާރުގެ ބައިވެރިވުމާއެކު ކުރިއަށް ގެންދަން ފެށުމުން، ރާއްޖޭގެ އެތައް ސަތޭކަ ދީނީ ޢިލްމުވެރިންނެއް އެކަމަށް އިންކާރުކޮށް، އެކަން ހުއްޓާލުމަށް ނަޞޭޙަތްދީ ތިއްބާ، އެ ހުރިހާ ޢިލްމުވެރިންގެ ބަސްތައް ބޮލާލާ ޖަހާ ޔޯގާ އިވެންޓު ކުރިއަށް ގެންދިޔަ. އަދި އެކަމަށް އިންކާރުކުރުމަށް ދިޔަ ދީނީ ޢިލްމުވެރިން ހިފާ ހައްޔަރުކޮށްފައިވަނީ މިރާއްޖޭގެ އެއްވެސް މީހަކު ހައްޔަރު ނުކުރާހާ އިހާނަތްތެރިކޮށް އެބޭފުޅުންގެ ޅަ ދަރިންގެ ކުރިމަތީގަ. އަދި އަދަށް ދާންދެން ވެސް އެކުދިން ތިބީ އެ އަނިޔާވެރިކަމުން ލިބުނު ނަފްސާނީ ގެއްލުމުން އަރާނުގަނެވިފަ. މީގެ އިތުރުން މި ސަރުކާރުން ވަނީ ހިންދޫ ދީނުގެ އަޅުކަންތައް މި ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ ފާޅުކަން ބޮޑު ގޮތެއްގަ ކުރިޔަށް ގެންގޮއްސަ. އޭގެން އެއްވެސް ކަމަކަށް ފިޔަވަޅެއް ނާޅާ. މިގޮތުން އައްޑޫ ސިޓީގަ ތާރު އަޅަން ފެށުމުގެ ކުރިން ހިންދޫންގެ ޝިރުކުގެ އަޅުކަމެއް ކުރިޔަށް ގެންދިޔަ. އެމްއެންޔޫގެ އެހީތެރިކަމާއެކު ބުދަށް އަޅުކަން ކުރުން ޕްރޮމޯޓް ކުރާ ފޮތެއް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރެވުނު. ރެހެންދި ސްކޫލްގެ ދަރިވަރެއް ލައްވާ ޞަލީބަށް އަޅުކަން ކުރުވި. އިންޑިޔާގަ ތަމްރީނު ހަދާ ދިވެހި ފުލުހުންގެ ނިއްކުރީގަ ހިންދޫ ދީނުގެ ރަމްޒެއް ކަމުގަވާ ތިލަކާ ޖެހުވި. އިންޑިޔާގެ ހިންދޫއެއް މަސްތުގެ ހާލުގަ މިސްކިތަށް ވަނުމުން ވެސް ފުލުހުން މައްސަލަ ނުބަލާ ދޫކޮށްލި. އަދިވެސް އެޑިޔުކޭޝަންގެ ތެރެއިން ޅަދަރިންގެ ހިތްތައް އިސްލާމް ދީނާ ބީރައްޓެހި ކުރުމަށްޓަކާ ތަފާތު އެކި އެކި ކަންކަން ކޮށްފައިވޭ. މިގޮތުން ފާހަގަކޮށްލެވޭ ކަންތައްތަކުގެ ތެރޭގަ ނަފްރަތު އުފެއްދުމަށް މަގުފަހިވާ ލިޔުންތައް ކަމަށް ސިފަކޮށް، އިސްލާމް މުޤައްރަރުގަ ހުރި ސީރަތުގެ ފިލާވަޅުތަކުގަ ކިޔަވައިދޭ އިސްލާމް ދީނުގެ ދިފާޢުގަ ކޮށްފައިވާ ހަނގުރާމަތައް އުނިކުރަން މަސައްކަތްކުރި. އިސްލާމް ފޮތްތަކުން ޤުރުއާނުގެ އާޔަތްތައް އުނިކުރަން އަންގާ އެޑިޔުކޭޝަންއިން އެންއައިއީއަށް ސިޓީ ފޮނުވި. މިޔުޒިކް ފަދަ މާއްދާތައް ކިޔަވައިދޭ ގޮތަށް މޮޑެލް ސުކޫލްތަކެއް ޤާއިމްކުރަން އެޑިޔުކޭޝަނުން ނިންމި. މިޔުޒިކާ ދެކޮޅު ހެދުމަކީ މަންހަޖާ ދެކޮޅުވުން ކަމަށް އެޑިޔުކޭޝަން މިނިސްޓްރީން ސިފަކުރި. ނެށުމާ ދެކޮޅު ހެދި ޓީޗަރުންގެ ތެރެއިން އެކަކު ވަޒީފާއިން ވަކިކޮށް، އަނެއް ދެ ޓީޗަރުންނަށް ފިޔަވަޅު އެޅި. އެސްއެސްސީ ޤުރުއާން އިމްތިޙާނު އެއް އަހަރަށް މަޑުކޮށްލަނީ ކަމަށް ބުނެ، 5 އަހަރަށް އެކަން ދަންމާލި. އަރަބިއްޔާ ސުކޫލު ކުދިން މަގުމަތިކޮށް، ދައުރު ނިމެންވާއިރަށް އާ އިމާރާތެއް އަޅުއްވާ ދެއްވާނެ ކަމަށް ބުނެ އޮޅުވާލާ ބާކީ ކޮށްލި. އަދިވެސް މީގެ އިތުރުން ދިވެހިރާއްޖޭގަ އޮތް ސައްތައިން ސައްތަ އިސްލާމްކަން ގެއްލުވާލުމަށްޓަކާ ރޭވުންތެރިކަމާއެކީ ތަފާތު އެކި އެކި މަސައްކަތްތައް މިހާރުވެސް ދަނީ މި ސަރުކާރުން ކުރަމުން. އަދި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލޭ ފަދަ ސިއްރު ސިޓީތައް ފޮނުވާ އެ އެއްބަސްވުންތަކުގަ ވަނީ ސޮއެކޮށްފަ. އޭ ލޮބުވެތި ދިވެހި ރައްޔިތުންނޭ! އަޅުގަނޑު މި ކިޔާލަދިނީ ލާދީނީ މި ސަރުކާރުގެ ޖަރީމާތަކުގެ ތެރެއިން ވަރަށްވެސް ކުޑަ މިންވަރެއް. ތިޔަބޭފުޅުން ވޯޓު ލާން ދިޔުމުގެ ކުރިން މި ރާއްޖޭގަ އޮތް އިސްލާމް ދީނާ މި ޤައުމަށް ވެގެން ހިނގާދާނެ ގޮތަކާމެދު ފުންކޮށް ވިސްނަވާލެއްވުން އެދެން. ލޮބުވެތި ރައްޔިތުންނޭ! ބޭރު ޤައުމުތަކަށް ދަރާ ވިއްކާގެން ނަގާ ލޯނުތަކުން ކުރާ ތަރައްޤީގެ ޕްރޮޖެކްޓުތަކުގެ އަވާގާ ނުޖެހި، ދިއްކޮށްލާ ފައިސާކޮޅެއްގާ ނުހިފާ، މުޙައްމަދު ތަކުރުފާނާ ދޮންބަންޑާރައިން ފަދައިން، އިސްލާމް ދީނާ ދިވެހި ޤައުމިއްޔަތު އެހެން ހުރިހާ ކަމެއްގެ މައްޗަށް އިސްކުރޭ. އަދި މިއަދު މި ހިންގާ ސަރުކާރަށް ނޫނެކޭ ބުނެ، ލާދީނީ އޮއެވަރުން މި ގައުމު ސަލާމަތްކުރުމުގެ ދަރުމަޔާ ސަވާބު ލިބިގަންނަ މީހެއްކަމުގަ ވޭތޯ މަސައްކަތްކުރޭ.